ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណគឺរឿងនយោបាយរដ្ឋមន្ត្រីហ៊ុនសែនដែលពោពេញដោយកំហឹងមិនចេះចប់ស្រវឹងទឹកមាត់ស្រវឹងអំណាចនិយាយច្រើនកាន់តែខុសច្រើននិយាយមិនចេះចប់ទៅកន្លែងណាក៏និយាយហើយភាសានិយាយចេញមកដូចយកដូចបិសាចង់តែចាប់មនុស្សឆីដូច្នេះហើយបានជាមនុស្សម្នាភ័យរត់ចោលស្រុកឲ្យរប៉ៃបន្តបន្តគ្នាមិនហ៊ាននៅខ្លាចយកស៊ីអនិច្ចាខ្មែរខ្មែររត់ភៀសខ្លួនខ្មែររត់ចោលស្រុកមិនចេះចប់រឿងខ្មែរជារឿងពិបាកដោះស្រាយជប៉ុនពេកពីព្រោះសម្បូរមនុស្សដែលស្រវឹងនឹងអំណាចភាពស្រវឹងនឹងអំណាចនេះសាហាវណាស់គ្រោះថ្នាក់ណាស់ខ្ញុំធ្លាប់តែងកំណាប់មួយពីរឿងទុះ3ស្រវឹង3គឺស្រវឹងស្រាស្រវឹងលបែងស្រវឹងនឹងស្រីទុះទាំង3នេះដែលខ្ញុំតែងជាបទពំនោលដាក់ក្នុងទស្សនីយ៍ដីខ្មែរក្រោមយូរមកហើយឥឡូវតាមទោះមួយទៀតហើយគឺស្រវឹងអំណាចស្រវឹងនឹងអំណាចនេះពិបាកកែណាស់សាហាវណាស់គ្រោះថ្នាក់ណាស់ដល់មនុស្សម្នាគេឯងដល់ប្រជាជនដល់ជាតិដល់ប្រទេសជាតិទៀតតើមានឱសថឯណាមកព្យាបាលជំងឺស្រវឹងអំណាចនេះមនុស្សស្រវឹងអំណាចចាញ់សម្ដីមកធ្វើឲ្យគេខ្លាចរអាមិនហ៊ាននៅក្បែរធ្វើឲ្យគេខ្ពើមទៀតរួចធ្វើឲ្យគេភ្ញាក់ផ្អើលមនុស្សម្នាក្នុងពិភពលោកមនុស្សស្រវឹងអំណាចដូច្នេះគួរសម្លក់សម្លឹងមើលក្តារមឈូសរបស់កូនខ្លួនហើយពិចារណាស្វែងយល់ពីអំពើអាក្រក់ល្អបុណ្យនិងបាបលៃលកអប់រំចិត្តគំនិតខ្លួនគិតគូរពិចារណាវែងឆ្ងាយកុំយកកំហឹងទល់កំហល់ប្រើវិចារណញ្ញាណស្គាល់បុណ្យនិងបាបចេះមានធម៌ប្រណីសន្តោសអធិស្ឫយមេត្តាករុណាមុទុតានិងឧបេក្ខាព្រមវិហារធម៌ក្នុងខ្លួនឲ្យស័កសមជាមេដឹកនាំប្រទេសដ៏គួរប្រសើរពាក្យចាស់ថាទឹកត្រជាក់ត្រីកំទឹកក្តៅត្រីរត់អស់ហើយមនុស្សស្រវឹងអំណាចល្មោបអំណាចឆ្កួតនឹងអំណាចច្រើនជាមនុស្សដែលមានចិត្តខូចខើប្រកបដោយទោសៈមោហៈមិនចេះចប់ចិត្តគំនិតសៅមងមិនចប់មើលឃើញតែខុសមនុស្សបែបនេះច្រើនជាជនកុម្មុយនីសដឹកនាំស្រុកខួរក្បាលដាច់ការហើយទៅរកតែរបបកុម្មុយនីសដាច់ការគ្មានទេពន្លឺសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនោះមានតែប្រជាធិបតេយ្យខ្លាំងក្លាយបន្លំភ្នែកមហាជននិងបរទេសខ្លះប៉ុណ្ណោះគួរអនិច្ចាខ្មែរស្រុកខ្មែរប្រជាជនខ្មែរដែលទទួលរងគ្រោះពីចំនួន1មកចំនួន1ទៀតជនផ្ដាច់ការគិតតែប្រយោជន៍ផ្ទាល់ខ្លួនក្រុមគ្រួសារខ្លួនបាក់ពួកខ្លួនតែប៉ុណ្ណោះគ្មានគិតគូរពីរឿងអន្តរាយដល់ប្រទេសជាតិយ៉ាងណាយ៉ាងណានោះឡើយគួរសង្វេគដល់ជាតិដល់ប្រទេសជាតិមាតុភូមិខ្មែរណាស់ពីខ្ញុំសុផានីបៃវិទ្យុខ្មែរពិភពលោកសាយជូនស្ដាប់ពីទីក្រុង Northwalk រដ្ឋ California បាទជម្រាបសួរអរលោកនាងមេនស្ដាប់វិទ្យុខ្មែរពិភពលោកទីក្រុងរាប់អានតទៅនេះខ្ញុំសូមបន្តអានជំពូកទី21នៃរឿងអង្ការជានរណារបស់យាយទៀងឬអ្នកស្រីគឹមធីអ៊ួយបាទតទៅនេះគឺជាវគ្គថ្មីបន្តពីថ្ងៃមុនស្ដីពីជំរំកុមារឈានមុខនៅថ្ងៃទី17មីនា1980យាយទៀងដើរទៅកាន់ជំរំកុមារកំព្រាដោយដើរចូលពីជើងទៅកាន់ជំរំបន្ទះក្តារធំវែងមួយចងព្យួរជាប់នឹងក្លោងទ្វារសរសេរថាជំរំកុមារឈានមុខនៅខាងឆ្វេងដៃមានអគារមួយជាកន្លែងដណ្ដាំស្លកើតបានជួបស្រីយួនម្នាក់ឈ្មោះនីកាលនៅស្រុកខ្មែរដែលជាប្រធានទទួលខុសត្រូវរៀបចំបាយទឹកឲ្យកុមារទាំងនោះអ្នកនីទទួលយាយទៀងយ៉ាងរាក់ទាក់រួចនាំគាត់បណ្ដើរចូលទៅមើលកុមារកំព្រាទាំង7ប៉ុណ្ណអ្នកនោះដែលកំពុងតែតម្រៀបជួរគ្នាចូលកាន់តុកញ៉ាំបាយ
ขมิ้นตั้งนู่นเป็นอายุปีประมาณใบเต่าดอกบุญชนำเสียแปะไอกระสันฐานปอปไตเมกมุกโยนยิ้มรีเรย์ลูกโจลจูบจูมหาสับแต่ลือสำเร็จไรเป็นเจียตามมีโครเจียเพื่อสายยุ่นท่ามักเนียมเจียนซีจันโจนมักเนียมเจียนซีจันจันโจนประธากรุบวิญญาณขันยุทธชนดัสลับขนงสมรภูมิ กูมาเด็กอ้อกราวโชลางสมังสมาร์ตกรุบวิญญาณขันยุทธชนกรุบวิญญาณขันยุทธชนดาบานบูเชียชีวิตขนงสมรภูมิจำนวน30วินาทีพิจัยกูมาตั้งนู่จะกรมจะกรมขนงไม่กรมไม่กรมเมียนขณีดับเนี่ยกรมกรมนิมุยนิมุยเมียนมันเนี่ยกราวล้างทัวสมนูธาตาโนนาเจียมิตรบอยยืงมิตรบอยยืงคือเวียดนามหนึ่งลาว โดยหายเมียนสำเร็จสไลด์ชลายทามิตรบอยยืงคือเวียดนามหนึ่งลาวตาโนนาจีสเตรอร์บอยยืงสเตรอร์บอยยืงคือบรังญี่ปุ่นสเตรอร์บอยยืงคือบรังญี่ปุ่นอเมริกันหนึ่งขมายกระห้องยืงเต้าไต้กมติกขมายกระห้องสำนวนหนึ่งจำลายระเบียบหนึ่งเต้าไต้ทเวอร์เหนามุนเปิดใบปลึกหนึ่งเงี้ยเฉียเรียงระทไง เป็นนุ่งยีเตียงโชตรึงสระตึกในเช้าคราวนึกสไดอันนัดอันเอาอัทอมดอลโกมากรมเปรียตังนุ่งอย่างไกลเลงคำรถกิ๊กปีขมายกระหอมใบชีมอกทะเลจำกันดับได้ยวนฮานอยตะวิ่งเมื่อเจ้าเวียบากลานดาวโปรโมลโยกมาเฟอร์เจชนันมือเลือกติดเวียปราสเนตต้นพลน กำปุงยุ่งยองบำเพ็ญโกลจุมโฮเจียปิเซเป็นโยลเวกเงยบันดอกกำนิดซองสักสรอบตามปัญญาเจสไดได้กูมาตรงนู้นบันเคยเปิดเพลงหนึ่งเต้ารงกรอบเต้าคลุนคือเคยขมายกระห้องโจมหมกจับมาเอาเมียมีบองโอนนำยกเต้าสำหรับเจ้าปิดจะได้กูมาตรงนู้นเราขมายกระห้องประมูลนำยกเต้าบังคับมาเถื่อกาตั้งยกตั้งไง หาเพลียงหากชาวต่างชื่อหดแต่ตึกบ่บอสังเมียนอมเบลเมียนอาวเมียนข้าวเมียนตามุ่ยบรรลัชจับหนึ่งครวนเวทเวทเทรุนกรรมโคเคลเอ็ดเมตตาเต้แล้วเปิลเคยยวนฮานอยหมอกดอกดาวประมูลนำโยกหมอกทาเรซาอบปัดพัมไอซีจกอย่างกรุบกร้อนเสียเปะไอกระสันทานอย่างสะอาดกําซานเลงอย่างสบายเมียนกันไรเด็กอย่างซอมรุมกิตตาปีเรียนโซด บัคืนชบ้าอย่างนี้หายไม่ก็มันดังกุนมันก็รบมันสดับบังควับมันสระลังยวนฮานอยไม่มันสกอลถักไมกระหอมเชียสเต้าตาเกี่ยอายบัมพลิกอำเภอโคเขาเปรีบไซระบอนเนี่ยและกี่หาวท้าไมกระหอมนู่บานรุ่เตยีเตียงกระวีกระบาดตังตึกในระหามจนติ้งแต่เปียทากวยสไดกวยสไดแต่เธอไม่เต้าทำไมเป็นโยลกมากรมเพียต่างหลายนู่เอาโยลท่านี่จะกอลระบายระบายยวนฮานอยเต้ กันนึกเคยเอาสมเลงปีเคลียแต่การเนาะระบอบยุนเยี่ยมิงปีชนะมาปันประมวลรอยสายสับปรมปีหนึ่งมาปันประมวลรอยสายสับปรมใบเบี้ยบังคับมาไปขจนดับบ่มร้องต่อเรียนเอาเปกังตนติ้งจำหมัดบรรทัดตรองสมนุธาโนนาเจียสเตอร์บอยยืงการเนาะจำหลายเมียนตายบารังหนึ่งเจียปนปนเนาะการเนาะยีเตียงเมียนอายุดับประมวลชนำเจสัวเจสลอย จะเจ๊จะจ่ายโดยสัตสาริกาในเยตามแต่เยมิงบังคับอ่อยท่าโดยขมิ้นยลในหนึ่งเคลียต่างปีนุ่เต้ด้วยตัววิ่งกรมกมาเชียนมุกอายยลในหนึ่งดำไรในเคลียท่าโนนาจะเม็ดโนนาจะสเตร์ชบาลานะยี่เตียงนึกเคยนั่งวิ่งการพิจนามาปันประบุนรอยสายสับปรมใบขนมจุ่มนันยุนเยมิงเพียเยมันจูนโกนขมายต่อเรียนเอาเปกังความอับรุ่มกายชนัย เอาเต้าเช็คขมายทำไมในขนมรุงว่องอันแตกสายเงี้ยหรือบ่เวียปตายโกนขมายบนมุนควักการหลดดำขมิ้นบันดอกกำเนิดซองสักลูเรียนเจ๊จับบานเวิลตรับมากันเมตุภูมิวิ่งใบเจ็ดดอกสเตะสัมปันเฉยเจสนายหาเจ็ดเป็ดอย่างมุดเจ้ามินโปรมโลตามสายเงี้ยหรือบ่เวียเนี่ยตั้งนู้นเราโยนฮานอยสำหรับเจ้าอ้อ ดัชนีกิจการเชื่อเรื่องโกนขมายนำยกต่ออบรมนำไปกายชนายจะขมายทำไมขนมระยะกาวเจียงสามสิบชั่วนี่โกนขมายเต่าสลับจานเอ็ดแกนเนียไอ้แล้วยุนฮานอยประหารจะบานสำหรับกลุ่มนองเวียไฮในความเชียร์ยิ้ม
ដែលខំពីសោតជាច្រើនឆ្នាំវារកឃើញស្នៀតមួយដែលឆ្នើមគឺប្រើឈ្មោះអង្ការអនាមិកជាមេបញ្ជាការលើខ្មែរក្រហមរួចតំណាងអង្ការដោយប្រើជាហៅខ្មែរក្រហមជានិច្ចកុមារទុយអាយុ9ឆ្នាំជាកូនប្រុសពៅរបស់គ្រួសារមួយដែលមានគ្នា4នាក់វាជួបយាយទៀងនៅក្នុងខែមីនាឆ្នាំ1969ស្ថិតនៅក្បែរវត្តលៀបកុមារនេះ និយាយបណ្ដាយមបណ្ដាប្រាប់យាយទៀងថានៅថ្ងៃមួយក្នុងសម័យអង្ការម្ដាយខ្ញុំបានយកមាសទៅដងអង្គដើម្បីដណ្ដាំបាយហូបឲ្យមានកម្លាំងដើម្បីចេញពលីកម្មបំរើអង្ការអង្ការចេញបញ្ជាឲ្យខ្មែរក្រហមចាប់ចងម្ដាយខ្ញុំនាំយកទៅសម្លាប់នៅត្រង់ភូមិសាលាត្រាវក្នុងសហករណ៍ប្រៃតូចអង្ការបញ្ជាឲ្យនាំឪពុកបងប្រុសខ្ញុំនិងខ្ញុំទៅឈោមើលពេលនោះបេជឃាតវាយសំពងម្ដាយខ្ញុំ มุ้ยปรนนองดามสังกายตั้งบรรลารุ่ยจรานตมเละกัดตกนองรันดาวดามิ้นจุ่มเร้าอย่างเจ้าอันต่อมาเวียกระใสซัวปุกยมได้โชว์เมือแต่งแกงมัดนาตินุธาน่าเม็ดอันนัดรื้อเต้ปุกยมชลายสังเหม็นรวยมวยสันตุท่อมเติบชลายธาอันนัดเป็นจิเกียตใบได้เฮาปุกยมพร้อมตั้งในเยธาบาอันนัดมาแน่ปุกยมก็ดาวตัวจิตมัดรันดาวแต่เป็นจิเกียตจึงอ๋อ ได้บำรงชงกเมื่อขมาจมาได้เข้มดำใบอ่อยดังถ้าตาสลับหรือรัวไปจิเกตก็สมปงกัดมวยพระน้องสังกายดอดได้รุ่ยแทะกัดตำเละมันโจลตะขนองรันดาวดอดได้จะมวยขมาจมาได้เข้มบัดเต่าไปเคยไปจิเกตสมปงอปุกมาได้เข้มเข้มหนึ่งบองเพราะสมลังมุกเนี่ยเจสัญญาไปนุ๊กไปจิเกตสู้พวกเข้มเพรียมท่านายเม็ดตาอันนัดหาขบัดนี่หรือเต้ บองโอนเข้มตั้งปีเนี่ยชายโปร่งโปร่งเคลียร์แต่งกระวีกระบาลกระวีได้ตาเต้เต้เต้เม็ดปูย่อมเป็นอันนัดมนุษย์กบฏองกาเต้พวกย่อมกบาลรุ่ยคลุ้นปีสลับแล้วเป็นนู่นองกาก็เป็นจูนบองโอนเข้มเอาโจลตะนุ๊กนองกองกมาเอาภูมิไปโต้บังคับไม่เพื่อการแต่งยุบตั้งไงกันดาวกันดาวกันดาวเพียงฮอตตายตึกบ่บ่สังเขมิ่นอัมเบลเมียนแต่เขาอาวมวยบรรลัดได้จวบหนึ่งคลุ้น เปลยุบนำบองโอนลูนโจเดขนองจำบางเพราะเมียนพุยดันดับไล่แล้วนี่บดโดยนำบองปลอกย่อมตัวเรียนไอฮานอยเชียงปีขายจำนายบดโดยสัญญาท่านึงบรรจุย่อมต่อฮานอยได้แล้วแค่กลายกลายนี่กมาตุยบรรเจรออูรออูท่ากวยดังกุนบดโดยนะเมื่อนอกกมากรมเปรียออกคนหนึ่งสาหานอยเมนตาเตอนาคต มีนกรมขมายนาอาจมีนสมัติเพียบโจเตอร์ปัญญลดักนำกรมกมาเชียนมุกเอาจะเช่นปีอันแตะใส่เงี้ยหรือบ่บดโดยบานเต้เป็นนี่กรมกมาเชียนมุกกำปองไตยลจะรำอย่างแสนเจ้าตะขนองสืบเพียบการนี่ยี่เตียงโชว์พลึกพิจารณาท่านี่จะแผนการอาจกำบังคือเวียดดักนำเอาชงาย พดปิจัตุมเจียดขมายดัมเบิลไกด์ชไนกระไลกุมากรมเปรียเอาเต้าเจียดขมายทำไมเวรัสตุกุมากรมเปรียเตียงนุดัมเบิลชไลเต้าจมพัวมุกอันตรายเจียธาขยมเจียดขมายเจียมจัตตึกใดกัมพูเชียปนตายปุถุเอ้ยตาเจ็ดกุมนิดอรุเบียบระบอบตุมเนียมต้องรับอารยะทวาเพศานึ่งเต้าเจียอย่างนาตะวิ่งยุนฮานอยจึงจำกุมาตั้งนิตุกดัมเบิลเรียบจำอนาคตเอากรมขมายดักนำกัมพูเชียทำไมดัมเบิลบ่มพ่อนมาเตะ พิภพโลกอโยจรลัมตัวสกลกรมกมาเชียนมุกทาเจียมจักตึกใดกัมพูเชียสำหรับฉบับเต้าอนาคตมุกตะยวนฮานอยจัดแต่งตั้งไอ้นกครุบครุบกระซ่วงขนองอนาคตรัฐาภิบาลกัมพูเชียปนใต้เจ้ากระซ่วงดักน้ำคือปิดเจียยวนฮานอยต้องอ้อเอาเรื่องนี้สะบวนลึกบันปรับเยี่ยเตียงรวยตะไฮเอาเวสนากุมากรมเปรียขมาเอ๋ยอภัพนะเปียบโบราณบาน ดำนาต่อมาหายท่าประยัดปราปีดองไรตบไอจำบังกวนไอตาโดนาตรตัวกับห้องถึงอันนี้ตาตรเจ้าหนอหน้าเมื่อเจ้านกนงปฏิปฏิขมายยวนฮานอยดดได้ดดจึงบังการขมายทำไมเวียพระกรุบกาลใบเล็บตึกใดกัมพูชีอ่อยสอบอ่อยปิงแหละขณะฉบับอันตรายเจียดจำนายประเจี๊ยบรัดขมายเจียมจักตึกใดกัมพูชีปิดวิ่งกับปงบ้าได้บ้าจึงนำครัวซาดาเซซอ นรถรถกิ๊กปีกันดับได้เจ้าเพียครูนตะโจกสำนักนรประเทศที่ใบระปัดระปายโดยเตรรับใบวงนี่ฮะมาปีเมดังนำขมายแต่งสะกระเดพูมแต่งขมายกระหอมคว้าสมัติเพียบแต่งสร้องยี่เตียงกำปองล่องวิญญาณนึกเศร้าสนายกมากรมเปรียขมายเจริญเมืองเนี่ยได้องการลดดำดอลกำปูลรวยหายใบจิตเละ
Khnong con đập đại dương Hà Nội đã chỉ khiết ta có Prao chmua ong ka nu ta vinh. Áo viết sna bà tế khmai ơi. Ta tao anna quật nâng tao chỉ dàng nà tư. Dì tiếng phía nhạc. Đại nhạc ní đặc đại quật năm bần đá tùm mơ cần đại đế ra bọc của má tương nụ. Cần tếl mung khnai phui trao kê riêp chăm dàng sát. Nhạc ní nì dê xa xa thả bóng khởi tế của má gồm bìa tăng ní miên viết sna lọ ná. Dôn Hà Nội chôn mọc chuối tuần. Ấy lâu kê đa bà mô rối kê bình chún ở tàu riêng sốt ai Hà Nội. Lưu riêng chế đăng hà ít ngày cửa rõi nâng vil tra lọc mọc căn bà tế Campuchia vinh. Ai xong sắc chùm buộc mai cửa hòm bán, tàu miên bộ đối chế nẹ cầm trô. Ngạc ní áo đức sắp prap dì tiên prom tên chừng ôl prap thà, ní à úc côn prof bâu rồi bọc nhầm. Nhầm tớp thơ xâm bất mình chạy thá viê chì côn cầm bìa. Dụp ní viê trâu chênh tâm ná tàu căn Hà Nội chế mùi mít rồi bọc viê chùm nuôn mùi phần nẹ. Nhà ní nì dê bần đá, prom tàng lớt đai chẳng ôl bằng hai lan căm nhông chùm nuôn mà phê cửương, cầm bông riêp trăm cửa buôn cho tàm lê riêng tờ tàm bần đáy pháu lê bí, kháng cát ả đất vịt xìa lai prêm mần y vòng, dê tiếng xua bình chạy nẹ ní thà. Hát mách chăm bách miên lịch khách bình chạy thà cầm bìa. Nhà ní phát tu xâm náy dàng xrui cách co, rùi tớp á thị bài thà. Dùn Hà Nội xâm răng chơi rơ nằm dốc tờ môn kê tại cổ má cầm bìa, tiếng ở bốc tiếng mặt đài. Bà cô mà nà cầm bìa tài mai, rưu tài âu, kê rạ xa túc mùi ẩn lờ dân. Khi chạp đàm sơ bằng kết, bà côn cầm bìa nụ, chìa côn ả đứt nè rạch cá, kê nâng lúc chmua chào lập liềm. Đợt bếp cho chế xua xài ní, xây tăng bì nè miên dù bò tùy khí nè sở lạ. Nè ní, đâm cơl đâm ca ưng dùn Hà Nội, thà chế nè miên ốp bà rạ côn, prôm tăng thơ ẩm bơ lọ cho bố cô mà cầm bìa khmai. เพราะปัญหาสำรังเจริญเรื่องกุมารกัมเพียขมายดาวองค์การลดดอมดาวกัมพูรวยหายนี้คือจะสเนียดมวยดาวประสาดายยวนฮานอยสมงามรวงจำจะจราจรนำมาหายเติบบานสมรักไปนึงยี่เตียงเมียนอารามชื่อจับสาวสไตล์กุมารกัมเพียต่างหลายนุ่มเชียร์ไกรเลงกระโชว์สำรังขบวนลานการมยองอย่างยู่เติบสมเลี้ยเนี่ยนี้วิลตรลับต่อการโกนโต้มดาวกัมสัตว์ระบกัดวิ่ง เจ้าพลันจะเลยตีปีประลึมไงตีดับแค่เมษาชนะมาปันบุญร้อยแปดสิบยี่เตียงลุนเจงปีบรรทุกมังกรดับใบยกเสาตบบาดไอ้มันซีปุถุเอสกัดจีบมันเจียงสายสกบาลเต่าเจ้าลุยคลิกยี่เตียงอ้อสังคมรลลิงตอนใดตอนเจิงก็อังกุยไปไอ้ขนองเต้านังดามโดงทางการกุลโตมสับจึงมนุษย์ดาวกล่าวขนองเพื่อเกิดใบพเนจรสำลังมือ ยวนมาเนี่ยอายุประมาณสามสิบสามชั่งน้ำในเย่หมกันยี่เตียงท่าโลกจะไหวแค่ส่งมันเจอไหมแต่จูบหนึ่งโลกยี่เตียงกล่าวโชว์พร้อมจังสู้ท่าตาโลกหาวขยมเหม็นกายเอ้ยขยมก็มันดังเต้ยี่เตียงบ่มรองครูนดาวตามยวนดาวจำไรนี่มุ่นนั่งใจนำหนาเนี่ยนำซาก็สู้ยี่เตียงท่าไม้เป็นพระสมเรียบมันเปะเตื้อขยมเมียนตายมวยบรรลักษ์จับหนึ่งครูนี่เต้ตาไม้แจ้เพศายวนหรือเต้ อัดเจ๊ยุ่นจำไรบรรดาเยี่ยเตียงดาวขังการเปรียบเทียบว่ารมดูลก็เมียนลานเปื้อโจกัดสองกัดปอบพระมือเครื่องจอดชบรองจำนาตินุเจสไรเนี่ยบากบ่อก่อเชี่ยเจียดยุ่นนาเลือบปลูกลานขังกร้าวเมียนโบโดยปีเนี่ยเมียนกำเพลิงใครมาเนี่ยมือดาเอิมโบโดยบากเทวลานเป็นเชี่ยเยี่ยเตียงโจลองคุยกันดาวลานก็โรมาซินบากบ่อจ่าเช้งปีว่ารมดูล บ่โดยดาวังกุยขังเฉวงเลิกกำเพลิงพจงยี่เตียงเป็นนุ่งเนี่ยบ่อปลายเพศานี่ยี่ปราบบ่โดยท่าบ้านในเงี่ยวมัดหลำยี่นี่กรอรหามนะกำเถอบาบกันเอ้เกิดเมียนดักเขาอ้าวมวยบรรลักษ์จับหนังครูนึงเกิดสำนักนกนองโกนโตมโต้มวยเมียนจินเจียงสระเทงเมียนเอาไว้จังอ้อบ่โดยเป็นเชี่ยบางลานมวยจุ่มที่กรงบัดดมบองยกเปลือกสมรสยี่เตียงเส้นเนี่ยบ่อปลายเพศาปราบยี่เตียงเทียดท่า ไม้ตรอยเมียพรำดำลังดอกโบดอยตะกิเลยไอ้ไม้ตะเปรวิ่งยี่เตียงกระวีกระบาลชลายอย่างสนอมสนอมทาขยมเมียนเมียตลอดแต่ซ้อลานนี้บอตามพลอยหมวยตลอดสาเลจงไงประหารบุญกิโลเมตรรุ่ยไก่บัดตุสดำกันพลอยใบบอเวลตลอดมากันสาทอมบัดดำบองวิ่งเปียกกำยังเตียเมียพรำดำลังหนึ่งเปียบอยี่เตียงชลายถักเมียนเตลือรงงุ่มปิงลาน Lán bò mọc đòi xa thông bạch đầm bóng có bắt tới xuê mình tích, rùi
tôi chọt chốc nó múc ra xuống sân để sọc chiệt. Bố đôi bác khuya làn tràn dây tiên ở chọc. Về nốt, khởi nhìn phía nghe ra xuống sân để sọc mấy nẹ chiệt chiệt khả máy. Đã một chút nẹ bỏ bài phía xá cho sắp khía dàng dư. Phía nghe ra nốt bài đài hào dây tiên rối về bần đà gắt cho đọc nông bần túc xâm ngạt mùi. Vìa cờ chắc khía cho mà cầm nhá anh xâm lật tiên miếng pram đần lấn đò đài lọ. Cảm nay dây tiếng miền tập biệt bì mặt tế cứ miền tế. Vì chắc khía chôn mọc xâm lọt. Mà nó tì mùi, mà nó tì bì, tì bay, tì buồn xâm lọt hái, xâm lọt tiết. Khiom khuyên miền tế, mà nó tì pram cơ chôn mọc đỏ. Á, bụt thổ, bong tê ta, phía nghe tì pram ní miền cầm nát nó phùm xoay chê. Cả bì đá miền rô bò rô xì chê cháu lùi mòn. Nó chân nàm bà bân bà bùn rôi hai xa pram về chư bố viên đọc này. จกปัวสังดักดังหามจิตงับตาหายการน้องลูกตรีจะเป็นประจำการในภูมิสวายเจ็กบันดักเวียตามรถเตะโก้หมอกกันประจุมชวนสอกซีสุพนรวยเติบดักลานเติบเสียบ้านเอาเปทมบัดดำบองนำใบเวียกัดดมดอกนุกการน้องยีเตียงประดอลบายมาโฮบจำในอ้อยลุยไทรจำในเวลตรับต่อการภูมิสวายเจ็กวิ่งเพียงเงี้ยที่ปรามรถมาเอาเยี่ยเตียงสระทุกเนยโรลิงโรลง รู้ก่อจับดามซัวสกตุกเติบดังทาครัวซาหรือบ่อยเตียงเต่าปลัดปลาหรือปลายอ้อหรือลิงครูเปตรีเต่าองค์การสำหรับตาหายมวยสันตุเนี่ยเงี้ยที่พรำก็สมเลียเยี่ยเตียงแต่จูบกรมหรือบ่อยเวียแต่เปตรรับมาวิ่งเวียเอาเยี่ยเตียงมันลองเตี้ยตรงจังไทรสมโตนำอำเภอเท่าเตี้ยแต่กรมเวียบานประพฤติพร้อมจังส่งมันเจอเยี่ยเตียงเต่าปีศาจบ่ายจะมวยขณีเวียต่างอ้อ เปิลบริโภคใบตอนหมกเนียมเนี่ยคำโรคเปียในเย่ลุบเลี้ยงกลมห้องระบอกกลมครุ่นเหมือนตายเหมือนเปียมวยสำหรับทาบองเราเละเรื่องใบไม้นี้นะแบบบองมันได้ไอเนี่ยที่ปีดดังประหยัดโรงครัวดอจิวิตเปิลใบเหมือนมโหบอย่างชงันเหมือนตายเย่เตียงเล็บซึ่งมันรู้เพราะเมียนกาชื่อจับเจียอย่างครั้งเราเอริยาบอดอะมนุษย์ในบองโอนขมายได้บำร้าขมังนี่เฉลี่ยขมังเป็นโจปลาใบเจียสังกัดสังเกตจีดระบอกครุ่นตัววิ่ง เชียดขมังเป็นโจปลาใบเจียสังกัดสังเกตจีดระบอกครุ่นตัววิ่งเอาปุถุไอขมายเจียจราเนี่ยมุกเจียเต้าโรงกรวดดอยเต้าเกวีสำหรับเถื่อบาบโดยครุ่นกวาดเจียอติฮอสรับบ้านเจียขมายเต้านำครัวซาจะเจ้าสกแล้วทั้งไงนี่จะพวกครุ่นกวาดตัวบ้านเกออดเอาอ่อยจอดแล้วทั้งไงกล่าวเวียนหนึ่งเต้าเจียอย่างไม่ตัววิ่งเจ้าชมพูเนี่ยได้เกมันสกิลโน้เวียนหนึ่งเต้าเจียอย่างนาตัวเตี้ย แล้วเป็นนู่นเตอร์เบียเตียงโยธาหัดอย่างโดยไม่ได้บานเฉียดขมายนำขณีรถจาวสโลกมาปีรัสเซียเยเตียงบันเทิงเกิดเลิกเลงอ่อยรวยครุ้นนำใบเวลตรับต่อการโกนขตมวิ่งได้ดาตามเพลเลยมวยจำนายโกนใส่เปลือกบอกกวาดเปลี่ยนเชิงปีสลาเรียนหมอกดาวโกนขตมเมียนเยจีมันเนี่ยปรับท่าเมียนลานมวยยวนจีปิงบอมหมอกจับมาได้เนียงนำโยกตบบาดให้ เนียงยุบบรรดาเลอเพลเลยใบรถโรมาได้บรรดาอดบายอดตึกสตรีดอกกำศตรงปีเนี่ยไม่โกนระเบิดแต่จุ๊บเพลคเนี่ยตุ่มเริ่มแต่บานจูบคเนี่ยมาองเจียงปรำหลังเงยแต่ห้ยไม่หนึ่งโกนเมียนแต่ตึกพเนเต้จำนวนสมนู้นหนึ่งจำหลายแล้วเป็นลูกโกนสไลเปอร์ระเบิดอสังคมเนียงองวอมาได้เราแต่จ่าเชงปีประเทศกัมพูชีเนี่ยในเยธาสมัยกรมตุกเจ็ดยูในซอปัจจัยยีเตียงนาตาเรเรจังมันต่อกะสาวเชียวมันติดติด ก็จังดังท่าตาเต้าอนาคตยวนฮานอยปรากฏระเบิดอย่างไม่ตัวเตี้ยดำไปตรวจตราประเทศกัมพูชีเอาปิ้งเละขนาดฉบับบัดตึกใดกัมพูชีนี่เป็นชั่วจับน้องแผ่นตีปีพบโลกให้อันตรายเจียดบานตัวสกอลฉบับท่าแล้วโกกัมพูชีเจียตึกใดระบอกขมายนู่นจำนายเนี่ยจิตค้างดำเนินตีลุ่มเนาจิตเยี่ยเตียงกอบเอาชู้ช่อรถหมกซัวจังดังหายถอลโปรกรุ๊กรุ๊กเนียสกอลเยี่ยเตียงฉบับท่าเกิดเจริญ แสนสัจจะจีอาเดตเนรัตกาหัดไม่ก่อยวนหมอกจับกัดด่าลานหนึ่งจังเยี่ยเตียงกระวีกระบาลเมียนแต่ตึกเพลจจำนวนจำลายเพราะบาโพเกกัดโรคเปียมันเคยบ้านในเยกาเป็ดคลายเกสำหรับปุถุปุถุแล้วท้ายที่ดับประมวยใครเมษาชนะมาปันประมวลรวยแปดสับมาองประหารประมวลพระเมียนอาเดตอนุสนัยโตขนองกองตับไมฟอสนังจีอาเดตอังกฤษระบาดโลกเสืองอกทั้งชั่วทักเรื่อง อายุประหารสามสิบชั่วโมงได้โจมกันโกนโตมรัวเยี่ยเตียงทักเตืองเอาเยี่ยเตียงได้นึกระลึกพร้อมแต่งสำหรับตึกพเนจรอันนัดกอดได้เตาปลัดปลาครัวซาออร์ลิงไอเมียนสุเพียบกรอระเฮมระหามอย่างนี้แต่มวยสุนทุกรายเมาไทยเตืองใบจะใส่ยิ่มยิ่มได้เมียนสกเดย์เตรออเลียจมุย
ได้เคยถากัดนอมิเอนเวสนาอาจกิจพอดกรอจังไรอุปตรุปนี่มีนึงขโมยกับจับรามสัวสกตุกเนตวิงตะเมาเยตียงจับอธิบายเรื่องคำสัตย์ระบกวัดจับตั้งปีทั้งไงตีดับประมปีแค่เมษาชนะมาปันประมุนโดยจัดสับรัมระโหดมาดอลทั้งไงตีดับประมุ้ยเมษามาปันประมุนร้อยแปดสับลูกไทยเตรืองบานสลับจับสับกรุบอหายเก๋ก็เอาเยตียงมาลองเตี้ยดอยอ่านเอาอย่าทำไทยเตรืองจับดามนิตีนเรื่องเตลครุ่นระบกเก๋โดยต่อเติมแล้วทั้งไงตีดับประมปีเมษามาปันประมุนโดยจัดสับรัมชมบานเจงพดไปสกมายต่อห้ยปรกย่อมเราดอลเวนเฟอร์อังกระโลกเสื่องอกทันเนาตีลุมเนารบโลกแต่ทัดเนากบ้าวัดจันตรังไซเนาแอปเปิลเนาโกยเนาะยมนายเยตียงลือดำดังนุเพลียมเกิดเมียนการุมเพิบก็สัวกัดถาเอาตาเวสนารบโลกเสื่องอกทันอย่างไม่เติมทัดเรื่องกระวีกระบาลรู้เติมอธิบายบรรทออติดมีเงยนึกเต้ากลัวสไลนะนมุนเปิลดาลอเมริกันดอเจนบีเปรนโกเกย์หมอกส้มอันจุยโลกจิจานเลิกส้มไอโลเพียคล้วนต่อการสหรัฐอเมริกมือเยสันโลกประกายจะได้ขาดมันพร้อมเต้าพรโลกจับจัดอันนั้นอโศกมากรรมประเจือกราวโลกมันได้จัดกิจรถปูนยกศอกแต่ไม่ได้ไอเต้นองมวยชีวิตระบโลกโลกทวีปริกรรมและบังเกกาเราคล้วนทำไมเจียจะนิกเจียปิเซจมพวกขมายเรากรรมประเจือกราวเงื่อนเฮาโทเมเยกองนสโรยวนหางตะโบงหนึ่งโลกมันเถื่อกิจสัญญาเชี่ยสำงานมุ้ยเมียนเจ้าหาทะเลค้าจมูกนี้อย่างตรำเต้าเมียนสกเรจิอาถาบาเปลนาอเมริกันทอยเจงปีเยียนามหางตะโบงยวนหนึ่งกัมพูชีกราวตัวตัวเจจมเนสมาเพียบขี้คือยวนยลพร้อมประกอบสไฟเพียบออโตโนมีเอาขมายกัมพูชีกราวแล้วท้ายที่ปรำคายออสเพียมาเป็นบรรบุนโดยจะสปรัมโลกอันเตียซาจะอย่างคลั่งเพราะสถานการณ์เอาประเทศเหยียน้ำปลายเชียงเงื่อนงึดอันตรกาจะระบุกระบอลโดยล้านบาชังโกดโลกเสื่องหกทั้งก็ยกเกจสัญญาโนมาเป็นเอ็ดเมอร์รวยก็บัดจรอกน้องหอบเปล่าอ้าวประท้อยซองเพลงตะโรคจูบเหงื่อเฮาโทเป็นนุขยมกระไดโกนประสาทพร้อมระบอลโลกกระไดสมองวอลโลกอรรถกิจมือระยะสั้นโลกรวีกบ้าจำนวนจำลายรวยบรรดากองมุ้ยจิ้งจังบัดเต๋อปีสไงบรรทอมเอาโกมประสาทพร้อมระบอลโลกกับซองเพลงตะโรคอปุกเมฆกับบัดคลุนระโหดตัดเตี้ยใบทั้งไงมากเตี้ยคือทั้งไงที่ดับคายออสเพียมาเป็นบุญรวยจันสปรัมเยอะกองโจรมาจับขยมนำโยกกระดาขนาะนกแคดดานังจิ้มมุ้ยจนเจ็ดยวนเมียนจำนวนดับมุ้ยเหมือนเนี่ยนี่ยี่ดาวเวนี่ทายเตรืองก็บังหันก่อจึงดานาซอลสละสนามบรรดาเมาปีขนาะนุเอาเยียงเคืองเจ็บพอต่างรุ่ยในเย่บรรทออตัดเตี้ยลูกดอกคายกัญญาชนะมาปันประมูลโดยจัดสับประบายเยี่ยกงก็ดอกเลนเนี่ยโตได้จับขนาดนักไข่ดานังเฮ้ยดาดาบ้านเอาวิลตลอดตกกันลุ่มเนื้อเรียงเรียงครุ่นวิ่งจำนายแอนเนี่ยโตจิตมวยมือเนี่ยดาดาเป็นรุ่ยเยี่ยกงนำยกตัวดาขนมจุ่มรวมมุ้ยชั่วไรโบคือจุ่มนุ่มเวียคือตุกไอสลับขนมจุ่มรวมหนุ่มเตาลูกยมเจงปีตีดักนอหนูเมาเติบยมดังทะลุเสื่องอกทั้งสลับตั้งตะปิดไงตีปรำใบคายใส่หาสนามมาปันประมูลโดยจัดสับปรำปีในขนมกุ๊กจีฟ้าประเจี๊ยจนยูนกระไดขมายกระไดตัวบานรู้เจงปีมันตีคุมแข่งกระดาวอีกก็เขียนสไลพีดได้ครุบครุบเขี่ยหมอกดาวตีหลุมเนื้อก็เติบยูนฮานอยตามด้านครุบดังหามเจงโจลดังนั้นครุบครุบรูปจะไปใส่ยวนขังทะองกับปวงไล่โลกโศกปั่นเอาเมียดาวเหยื่อกล่องรุ่ยเทอร์ตูบดะมาซินสองเพลงรถชลอมหาสมุทรมอกตามจะวายเนจ้าคือบารังเนืองอเมริกันไทยเครื่องบรรทออตติธายวนขังทะองชื่อจันนะดาวบรรดาไอครวนจันเบายวนฮานอยคำกบัดจะวายเนยบารังเนืองอเมริกันดำใบเมาบ่มราวีเพราะกาดาวยวนฮานอยบานชเนะเลือบารังก็ได้เลืออเมริกันก็ได้ก็เพราะแต่เราเป็นนู่ยวนขาดบงจะเนี่ยเถื่อจารกเกยอ่อยเวียไอ้แล้วข้อโคจัดสังคมคำบ่มราวีอริยะเปลสามสับฉน้ำไอ้นาทีมาพอดยวนฮานอยบันชาวนำยกตะดักกุกดักนอตวิ่งละเฉลี่ยโอกาสได้ยวนกำปองตายจะลาจอลโศกปันยวนฮานอยได้รถระยัยระยัยนู้พยอมก็รถมากันประเทศกัมพูชีในจองคายธนูมาปันประบุนร้อยจัดสับประบุนรองคายมีนาชนะมาปันประบุนร้อยแปดสับยอมบรรจุบโลกเกียงเตืองเจ้าอดิตวรสนัยไอขนมกองทัพไมฟอสหนึ่งโลกทริวเจ้าเจ้าอดิตอนุสนัยไอขนมกองทัพมารินอเมริกันในไพรนโก
លោកតើបនឹងរួចចេញពីគុកនៅហាណយជាមួយនឹងអនុសេនីយ៍តូពីរនាក់ទៀតព្រិចឈ្មោះក្រុមខ្ញុំ5នាក់ស្ម័គ្រចិត្តចូលបម្រើរោចូលរោបខដែលមានលោកគៀងត្រឿងជាមេដឹកនាំក្រៅបញ្ជាការរបស់ស្រីម្នាក់ដែលមានទីចាត់ការនៅកណ្ដាលរដ្ឋធានីភ្នំពេញក្រុមខ្ញុំមានគ្នា5នាក់ធ្វើការជាមួយលោកគៀងត្រឿងក្រៅបញ្ជាការផ្ទាល់របស់ស្រីម្នាក់នៅភ្នំពេញទីស្នាក់ការសម្ងាត់របស់យើងតាំងនៅត្រើយខាងកើតទន្លេមេគង្គ ស្រីមេបញ្ជាការបានផ្ដល់មាសឲ្យពួកយើងចាយវាខ្លះៗនៅដើមខែមេសាឆ្នាំ1960លោកត្រឿងទទួលបានមាសប្រាំតម្លឹងពីព្រំដែនខ្មែរថៃមិនទាន់បានជួបជុំចែកគ្នានៅឡើយស្រាប់តែបូដោយមកផ្ដាច់ចាប់លោកត្រឿងនិងអនុសេនីយ៍តូពីរនាក់យកទៅបាត់ចំណែកលោកត្រីវចៅរវល់តែទៅជួបអ្នកស្រីមេបញ្ជាការធំនៅភ្នំពេញក៏បាត់ខ្លួនរហូតចំណែកខ្ញុំខ្ញុំជាប់បំពេញបេសកកម្មនៅព្រៃតមាក់ ដឹងខ្លួនតាន់ក៏រត់គេចមកកាន់ខេត្តពោធិ៍សាត់នៅថ្ងៃទី14ខែមេសាឆ្នាំ1960មានបំណងចូលបម្រើរោជោរោបខនៅទីនោះមកដល់ខេត្តពោធិ៍សាត់ស្ងាត់ជ្រាបពីព្រោះរោជោរោបខខេត្តពោធិ៍សាត់នឹងខេត្តកំពង់ឆ្នាំងមានការអបអត់ហេតុមួយដ៏ចម្លែករឿងរ៉ាវមានដូចតទៅនេះនៅយប់ថ្ងៃចូលឆ្នាំខ្មែរទី13មេសា1960អ្នកដឹកនាំ រោជោរោបខនៃខេត្តទាំងពីរបានរួបរួមគ្នាធ្វើពិធីជប់លៀងមួយយ៉ាងធំដោយចាត់អញ្ជើញមេបូដោយមកស៊ីផឹកក្នុងនៃនិងចាត់ការសម្រាប់ពួកវាអស់មេបូដោយក៏ចូលមកស៊ីផឹកតាមសេចក្តីអញ្ជើញយ៉ាងសប្បាយរីករាយប្រាំនាទីមុនពេលកំណត់ដែលមេដឹកនាំរោជោរោបខបំរុងនឹងចាត់ការចាប់ចងមេបូដោយទាំងនោះសាប់តែមានបូដោយយ៉ាងច្រើនចូលមកផ្ដាច់ចាប់អ្នកដឹកនាំរោជោរោបខតិនពេលមុន โดยบานเปลี่ยนตกเวชจับบานปัวโรโจโรบคอเมียนจำนวนเชียงปรำร้อยเนี่ยให้นำโยกตบัตรหลอดถัดเตรียงกระวีกระบาลทงโรอูโรอูทาขยมชงอลซันชงอลเพราะมันดังเจียอย่างไม่กระโบโดยปุกายโยกามเลยขยมก็บรรตอดำนาต่อการขายบัตรดำบองเมียนบ่มน้องมาบ่มร้าโรโจโรบคอนอกไข่นี่ยุบไม่นี่ขยมไปจูบนังเมดังนำโรโจโรบคอแต่บรรตอปีบานสนับสมได้อูดอ่างข้อตุ่มโน របស់អស់លោកមេមេនោះមកខ្ញុំក៏ឈប់ទុកចិត្តហើយអស់សង្ឃឹមរលីងទេនិយាយទៀងសួរថាម៉េចបានជាអញ្ចឹងទៅវិញព្រោះមានរឿងដ៏ចម្លែកមួយដែលកើតឡើងនៅផ្ទៃក្នុងក្រុមដឹកនាំនៅយប់ថ្ងៃទី13នឹង14មេសា1960ឆ្លៀតពេលចូលឆ្នាំខ្មែរលោកឡាយសមុនចៅហ្វាយខេតដែលយួនទៅបញ្ជូនមកពីហាណយ จัดอัญเชิญเมเมโรโจโรบคอในค่ายบัตรดำบองต่างอ้อให้โจรวมครองพิธีจุบเลียงมุ้ยเรียงรำอริยะเปลปียุบนำใบจองเมตเพียบรู้จักพิธีนี้หายโลกลายสมุนคลายเจออลาฤกษาโลกสมเทียนเนียดักองกอดักสเบียงกรุบกรุบชมพูกพระดอลอ้อยกองตัวโรโจโรบคอกรุบกรุบกันไหลครองค่ายบัตรดำบองต่างมูลโลกสมแต่เม็ดเม็ดเมเมโรโจโรบคอปรับที่กันไหลหนึ่งจำนวนกองตัวแต่ปะเนาะละหนึ่งละ ท้ายเรื่องในเยดอลตรำแนกก็เงือบมุกสำลังเยเตียงพร้อมตั้งในเยธาเติบปรึกนี่ยมมารกจูบมิ่งนำไปสมอยู่บ่อลูลือปัญหานี่หาเยเตียงอังกุยกิดมวยสันตุกัดกดสายทากูเอาจำไรแมนกูเอาจำไรแมนตำหนักกาลเจียดำบงระบารโรโจโรบคอคือเต้าแต่กำติยวนฮานอยนึงอายองระบาเวียนำไปรุมรอดตึกใดกัมพูชีสับไงโบโดยซีบายเวลจานมาโฮบเมียนแต่ปตีนึงตะโกนสกาวบังตามเบล เจ้าให้มาได้จะไว้ใครอายองอยู่นี่บายเจียมออนก็มีนสเบียงกรุบกรุบมุกดักนำโยกตัวปลาลอยโรโจโรบคอมินตุมโนแบบนี้กอลใบนี้เยี่ยมเม่งปรามาดองรวยหายกาบิชนามาปันประมูลรวยสายสัปปรำเนาะไอ้กัมพูชีกราวด์โดยสำหรับขมายอย่างวิวะจำนายไอ้ประเทศกัมพูชีขนมเยี่ยเปิลแต่มุ้ยโบโดยบรรจุหมกตังมูลฐานเอาเปียเป่งต่อยกและท้ามาเวียกับติดดึงบรัง แต่คือในเปลนูไฮได้เวียบังการบานอายองบอเวียคือปวกขมายเยี่ยมิงรู้มาดอจำนวนยวนฮานอยเจียเยี่ยกงเวียก็นำกอลเบกนี่มาปราดีดเมื่อเจ้าเวียเข้าบังการชั่วองกานามึกรุ่ยมาองกานี้ก็บังการโยเทียสละลังสำหรับเอ๋อเมียนจำนวนบูนเมินเนี่ยเอากำติดสำหรับขมายหล่นนอลได้เจียมาจากตึกใดกัมพูชีปิดปิด ลูกบ้านตัวเจจุ่มเนี่ยเจสถาโปหายองกาก็ประมูลอยู่ที่ตรงอนุบรรจุโจลจำกันดับอันแตกสายเตรียมระบาดโบโดยเอาเวียบมั่งสำหรับเจ้าอ้อโรลลิงไทยเครื่องโปลังทางพุทโธพุทโธชมบันลือเรื่องนี้ได้
ខ្ញុំឆ្ងល់សែនឆ្ងល់ព្រោះពេលនោះយួនជាយកកងមានតាប់ចំនួន1លាននាក់មានបច្ចេកទេសផ្នែកការធ្វើសង្គ្រាមយ៉ាងត្រឹមត្រូវចំណែកផ្នែកអាវុធមានយ៉ាងច្រើនថាច់ត្រឿងរៀបរាប់អំពីចំនួនអាវុធនិងចំនួនស្បៀងអាហាររបស់តាប់យួនហាណយដោយដាតាអាងបានរៀបរាប់ប្រាប់ជាទៀងរួចមកហើយចំណែកឯយោធាខ្មែរក្រហមមានចំនួន40,000នាក់បានឈ្នះខ្មែរលន់នល់ដោយចៃដន្យដូច្នេះគ្មានអ្វីជាអស្ចារ្យសោះហេតុម៉េចក៏អង្គការបញ្ជូនយោធាទាំងនោះទៅរំដោះទឹកដីកម្ពុជាក្រោមម្នាក់ៗស្ពាយគ្រាប់តែមួយសំពាយនិងកំភ្លើងមួយដើមរួចដើរថ្មើរជើងយ៉ាងនោះលោកទទួលដំណឹងថាយោធាខ្មែរក្រហមទាំងអស់នោះត្រូវបដិសេធបាញ់សម្លាប់ចោលខ្ទេចខ្ញុំក៏ផ្ដន់ទាថាងាប់អស់ទៅចុះព្រោះខ្ញុំមិនបានដឹងថានេះជាអបាយកលរបស់អង្គការណាមួយឡើយនិយាយទៀងសម្លឹងមុខថាច់ត្រឿងព្រមទាំងបញ្ជាក់ថាគ្មានស្នៀតអ្វីប្រសើរជាងស្នៀតនេះទេមើលចុះកាលពីថ្ងៃមុនអង្គការណាមឹកប្រើស្នៀតនេះសម្រាប់យោធាឆ្លាញ់សម្ដេចអូវឥឡូវយួនហាណយកំពុងតែនាំយកស្នៀតដដែលនេះមកប្រើដើម្បីសម្រាប់កំទេចរោជោរោបខទៅអនាគតទៀតដូច្នេះបើយើងជឿតែត្រចៀកនឹងភ្នែកយើងឃើញថាយួនល្អណាស់តែបើយើងចេះត្រិះរិះពិចារណានិងប្រៀបធៀបយើងអាចរកឃើញយ៉ាងងាយនៅកលល្បិចក្រឡិចក្រឡុចដែលមានជាបញ្ច្រាស់ជាបណ្ដោយដល់កខ្វក់អាក្រក់គូខើរបស់ពួកវានោះថាច់ត្រឿងធ្ងោរអ៊ូរអ៊ូថាតែយើងធ្វើយ៉ាងម៉េចទៅបើក្រុមរជោរបស់ខខេត្តបាត់ដំបងកំពុងតែបណ្ដាលគ្នាចូលអន្តៈរបស់យួនហាណូយយ៉ាងនេះទៅហើយស្ដាយអើយសានស្ដាយបើដឹងយ៉ាងនេះហើយតើធ្វើម្ដេចទៅបើយើងមីងក្មួយខ្វះសមត្ថភាពយ៉ាងនេះនោះថាច់ត្រឿងអង្គុយផ្ទាល់ដីអោបក្បាលជង្គង់សញ្ជឹងគិតមួយសន្ទុះធំទៅសុំបបួលមីងទៀងចាក់ចេញចោលប្រទេសកម្ពុជាទៅកម្ពុជាថៃនិយាយទៀងទូនមានថាច់ត្រឿងថាគួរក្មួយគេចេញទៅកាន់បរទេសសិនចុះចំណែកឯមីងមីងត្រូវតែនៅក្នុងស្រុកខ្មែរប្រមីងមានគោលបំណងចង់ស្រាវជ្រាវរោគមើលកលល្បិចរបស់យួនហាណយតទៅទៀតមីងចង់ដឹងថាតើអំណះតទៅមុខវានឹងធ្វើយ៉ាងម៉េចទៀតដើម្បីលេបយកទឹកដីកម្ពុជាឲ្យបានយ៉ាងងាយដូចបេះផ្លែពុទ្រាទុំយ៉ាងនោះម្យ៉ាងវិញទៀតមីងចង់ដឹងថាតើវាធ្វើយ៉ាងម៉េចទៀតដើម្បីត្រួតត្រាប្រទេសខ្មែរឲ្យស្របច្បាប់អន្តរជាតិបើមីងស្រាវជ្រាវរកឃើញមីងនឹងសរសេរទុកជាប្រវត្តិសាស្ត្រជូនកូនខ្មែរចំនួនក្រោយក្រោយជាពិសេសទុកសម្រាប់អនាគតអ្នកដឹកនាំប្រទេសខ្មែរដើម្បីឲ្យចេះប្រុងប្រយ័ត្នខ្លួនកុំបណ្ដោយឲ្យចាញ់បោកយួនហាណយដូចមេដឹកនាំមុនមុនទៀតកុំឲ្យប្រជាពលរដ្ឋខ្មែររងទុក្ខវេទនាដោយអ្នកកើតចំណិននេះឲ្យសោះថាច់ត្រឿងដើរមកអោបយាយទៀងប្រងកាន់និយាយថាគោលបំណងរបស់មីងប្រសើរមែនប៉ុន្តែខ្ញុំមានការបារម្ភដល់អាយុជីវិតរបស់មីងណាព្រោះអតីតអ្នករដ្ឋការដូចមីងអញ្ចឹងមានបាត់ខ្លួនខ្លះៗទៅហើយដូច្នេះសូមមីងប្រយ័ត្នខ្លួនមីងឲ្យមែនទែនណាថ្ងៃនេះម៉ោងប្រហែល3រសៀលក្រោយពេលបាយល្ងាចរួចថាច់ត្រឿងក៏សំពះសំលៀមមីងទៀងចេញដំណើរទៅកាន់ប្រទេសថៃ